पूर्वी खबर। दुनिया भर में धूमधाम से शुरू हो चुका है क्रिसमस का जश्न। क्रिसमस डे, जिसे ईसा मसीह के जन्मदिन के रूप में मनाया जाता है, दुनिया भर में सबसे लोकप्रिय और पवित्र त्योहारों में से एक है। हर साल 25 दिसंबर को यह पर्व बड़े ही उत्साह और धूमधाम के साथ मनाया जाता है। इस दिन धार्मिक और सांस्कृतिक का अलग महत्व है। इसे ईसाई समुदाय के लोग के साथ साथ अन्य धर्मों के लोग भी खूब धूमधाम से मनाते हैं। रानीगंज के वेल्सियन मेथोडिस्ट चर्च में सारी दुनिया की तरह 25 दिसंबर को यीशु मसीह का जन्मदिन मनाया गया। इस मौके पर रंगीन रोशनियों के साथ कई सजावटें की गई। यहाँ रानीगंज के आसपास क्षेत्र के बूढ़े, बच्चियां, महिलाएं सभी ने इस कार्यक्रम में हिस्सा लिया। आइए जानते हैं आगे की जानकारी। আমরা তো সকাল থেকে মানে কালকে রাত থেকে ইনফ্যাক্ট খুব এক্সাইটেড যে রাত 12টা বাজবে, তারপরে আমাদের ফেস্টিভ্যাল শুরু হবে। যিশু বাবা জন্মেছিলেন, আমরা খুব আনন্দিত। মানে সকাল থেকে একদম রেডি টেডি হলে খুব আনন্দে, মানে সবার সাথে দেখা হবে, একটা গেট টুগেদার হবে। খুব ভালো কাটে দিনটা, প্রত্যেক বছর এরকম কাটে, খুব ভালো কাটে। हमने बात की चर्च के पादरी से और जाना इस त्योहार के महत्व को। ওয়েসলেন মেথোডিস্ট চার্চ রানীগঞ্জের পক্ষ থেকে রানীগঞ্জবাসীকে জানায় প্রভু যীশু খ্রিস্টের পবিত্র নামে শুভ বড়দিনের শুভেচ্ছা, ভালোবাসা, স্বর্গের শান্তি আপনাদের মাঝে অনেক অনেক আনন্দ প্রভু যীশুর জন্মদিনে নেমে আসে। আজ থেকে 2024 বছর পূর্বে প্রভু যীশু খ্রিস্টের জন্ম এবং ধীরে ধীরে সেই জন্মদিন বেথলেহেমের গোয়ালঘর থেকে সমগ্র বিশ্বে আজকে পালিত হচ্ছে। ছোট্ট সেই গোয়ালঘরে প্রভু যীশু যাবপাত্রে জন্মগ্রহণ করেছিলেন, যা আজকে কোটি কোটি খ্রিস্ট ভক্তের হৃদয়ে তিনি জন্মগ্রহণ করেছেন এবং তিনি সেই জন্মদিনকে মানুষেরা অনেক অনেক আনন্দের সঙ্গে পালন করছেন। ভক্তদের ভিতরে কতটা উৎসাহিত দেখা যাচ্ছে আজকে পবিত্র ঈশ্বরের জীবনদায়ী বাক্য অর্থাৎ বাইবেল বলে এই আনন্দ সমুদ্র জগতের হইবে। তাই সমগ্র বিশ্বের সঙ্গে রানীগঞ্জবাসী, সেখানে কোনো ধর্ম নেই, কোনো জাতি নেই, ভেদাভেদ নেই, সেখানে সমস্ত মানুষ যে আজকে আনন্দে মেতে উঠেছে তা প্রভু যীশু খ্রিস্টের পবিত্র জন্মদিনকে সফল করার জন্য এবং তার আনন্দকে নেওয়ার জন্য। এটা সত্যি একটি খুবই আনন্দের বিষয়, গর্বের বিষয় মানুষের কাছে যে পরিত্রাতা যিশুকে তারা তার জন্মদিনে আনন্দ করছেন। अब तक के लिए बस इतना ही, फिर मिलेंगे अगली खबर में। कैमरामैन सोनू के साथ राजेश बर्मन की रिपोर्ट, पूर्वी खबर, रानीगंज। हमारे चैनल को लाइक, शेयर, सब्सक्राइब करना ना भूलें और बेल आइकन को दबाना ना भूलें और देखते रहें पूर्वी खबर। पूर्वी खबर, नजर सब पर।